హే గైస్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. దిస్ ఇస్ కళ్యాణ్ అని. ఐ హోప్ ఎవర్ వన్ ఈస్ డూయింగ్ గ్రేట్. సో ఈరోజు నేను ఒక చిన్న ఐఫోన్ ట్రిక్ చెప్పడానికి వచ్చా. ఏంటంటే చాలామంది ఐఫోన్స్ యూజ్ చేస్తారు. సో iOS 16లో చిన్న చిన్న బగ్స్ ఉన్నాయి. అందులో ఇది వన్ ఆఫ్ ద టైప్ ఆఫ్ బగ్ అనమాట. సో ఏంటంటే ఇప్పుడు మన కాల్స్ వస్తుంటాయి, మెసేజెస్ వస్తుంటాయి, అలాగే మెయిల్స్ వస్తుంటాయి. సో ఏంటంటే ఫోన్ అనేది ఐడల్ ప్లేస్లో ఉన్నప్పుడు ఫోన్ రింగ్ టోన్ వాల్యూమ్ అని యాజ్ యూజువల్గా లౌడ్గానే వస్తుంది. అదేవిధంగా మన ఫోన్ అనేది మన హ్యాండ్లో ఉన్నా లేదంటే పాకెట్లో ఉన్నా సరే, లేదంటే ఫోన్ తీద్దాం కాల్ వచ్చిన టైంకి ఫోన్ దగ్గరికి వెళ్ళినప్పుడు ఏమవుతుందంటే ఆ కాల్ రింగ్ టోన్ అనేది డౌన్ అయిపోతుంది, అంటే లో అయిపోతుంది. సో అదేమవుతుంది, ఇంట్లో ఉన్నప్పుడు పర్లేదు, ఓకే, ఆ ఫీచర్ ఇట్స్ గుడ్ ఫీచర్ కాదనట్లేదు. కానీ మనం డ్రైవింగ్ ఉన్నప్పుడు కానీ పాకెట్లో పెడతాం. సో అప్పుడు ఏదైనా మూమెంట్ వచ్చినప్పుడు ఏమవుతుందంటే అది ఆటోమేటిక్గా లో అయిపోతుంది. అంటే అలాగా యాక్చువల్గా అది ఎలా వర్క్ అవుతుంది అంటే, ఫర్ సపోజ్ ఫోన్ అనేది ఐడల్ సిచ్యువేషన్లో ఉన్నప్పుడు మనం ఫోన్ దగ్గరికి వెళ్ళినప్పుడు మనమనే కాదు, ఎవరు ఏదైనా ఒక ఆబ్జెక్ట్ మనం లిఫ్ట్ చేయడానికి కానీ వెళ్ళినప్పుడు ఫోన్ రింగ్ అవుతున్నప్పుడు మన ఫ్రంట్ కెమెరా డిటెక్ట్ చేసి ఆటోమేటిక్గా సౌండ్ని డిక్రీస్ చేస్తుంది. సో ఆ ఫీచర్ అలా యూజ్ అవుతుంది. కానీ అది ఏమవుతుందంటే మనం డ్రైవింగ్ ఉన్నప్పుడు గట్టి పాకెట్లో గట్టి పెడుతుంటాం కదా. సో ఏదైనా ఒక మూమెంట్ ఇలా కదిపినప్పుడు అంటే ఆ ఫోన్ ఎలా అర్థం చేసుకుంటుంది అంటే, ఓకే, ఆ ఫోన్ హ్యాండ్ మూమెంట్ ఉంది కాబట్టి ఒక చేతిలో ఉందనుకొని అవి ఏమవుద్దంటే ఆటోమేటిక్గా పాకెట్ ఉన్నా సరే హై వాల్యూమ్ రాదు, చిన్న సౌండ్ కానీ చిన్న మెసేజ్ టోన్ కానీ ప్రొడ్యూస్ చేస్తుంది. హై వాల్యూమ్లో ప్రొడ్యూస్ అవ్వదు, అదే రింగ్ అవ్వదు. సో దీన్ని అవాయిడ్ చేయడానికి ఒక చిన్న ట్రిక్ ఉంది. అది ఎక్కడ ఉందంటే అది నేను మీకు చూపిస్తాను. ఈ ట్రిక్ అనేది చాలా ఇంగ్లీష్ ఛానల్స్, హిందీ ఛానల్స్ ఉన్నాయి, కానీ తెలుగులో అయితే ఎవరు చెప్పలేదు నేను అనుకుంటున్నాను ఐఫోన్ ట్రిక్స్. సో పర్లేదు, నా నుంచి మీకు ఒక సజెషన్ అనుకోండి. సో ఇప్పుడు నేను స్క్రీన్ రికార్డ్ చూపిస్తాను. సో ఆ ఫీచర్ని మీరు ఆఫ్లో పెట్టుకుంటే మీకు లౌడ్ వస్తుంది టోన్. లేదు భయ్యా మేము ఇలాగే ఉండిపోతాం, మాకు ఈ ఫీచర్ ఎనఫ్, ఓకే ఇట్స్ అంటే ఓకే, వెల్ అండ్ గుడ్, మీరు ఆ ఫీచర్తో కంటిన్యూ అయిపోవచ్చు. లేదనుకుంటే ఈ ఓకే ఓన్లీ జస్ట్ వన్ టాగల్ ఆఫ్ చేస్తే చాలు, ఈ ఫీచర్ అనేది మీకు ఆఫ్ అయిపోద్ది అనమాట కంప్లీట్గా. సో నెక్స్ట్ చలో ఓకే చూపిస్తాను, స్క్రీన్ రికార్డ్కి వచ్చేయండి. ఓకేనా, బాయ్. ఓకే, స్క్రీన్ రికార్డు చూపిస్తాను. ఓకేనా, వచ్చేయండి. సో ఇప్పుడు ఫీచర్ అనేది ఆన్లో ఉంది. ఒకసారి కాల్ చేసి చూద్దాం దీనికి. చూడండి, ఆబ్జెక్ట్ ఇలాగ వచ్చిన వెంటనే రింగ్ అనేది డౌన్ అయిపోయింది, లో అయిపోయింది. కట్ చేసేద్దాం. సో ఇప్పుడు ఫీచర్ అనేది ఆఫ్ చేస్తాను. సో ఇప్పుడు చూద్దాం, కాల్ చేద్దాం. చూడండి, సేమ్ రింగ్ అనేది కంటిన్యూ అవుతుంది, సేమ్ హై వాల్యూమ్ అనే ఉంటుంది. నాట్ ఓన్లీ కాల్స్ కానీ మెసేజ్ కానీ అన్నీ హై టోన్లోనే ఉంటుంది అనమాట అది.